스포츠킹 눈은 보시다시피 안으로 ven 안volved 너무 털이 길어 구멍이 있는 중 자꾸 손 먹고 있어 손 좀 더... 너무 작아 너무 작아 발톱이 발톱은 언제마다 한번 잘라? 그냥 길면 발톱 있어? 어디 숨어있니? 많이 컸네 발톱이 얼른 할게요 발톱이 너무 작다 마지막 두개는 거 작아 됐다 얼토쿠키 끝! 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 다음 영상에서 만나요.